จ้าสุดสัปดาห์ต่างกันนี้ทั้งไงนั่งจูบจมูกเนื้อครูในวิดีโอตีใบสำหรับเมรินตีใบบ่อยยิ่งจังนักน้องเมรินตีใบต่างกันนี้ดังไงนะยังเตะตรงจมูกนั่งระบายการหารายแบบท่อสำหรับองค์กับพี่บนสไปร์เราประจุนั่งคือยังศึกษาปี financial statement of non-profit organizationจังในขนมวิดีโอติบใบนี้ยังหนึ่งทัวร์การรีบจำตะเลกาจอกตินเนียนบุบวัดประจำทั้งไงได้อ่องเพียบมือมุ้ยได้บานได้กวาดรีบจำในขนมกากตราจังสมเมอร์เมรินติบใบถึงอ่องนี่มาโอเคนี่เนี่ยกูเลิกยาอติฮอแตะตรงจมวยนึงอังกับเพียบ home for you จังยังเมื่อ transition ปีตีปรำตีมวยดอตีปรำปีเนี่ยกูนึงบังฮางปีระเบียบในการจ่อตินเนียนุปบวชประจำทั้งไงโอเคแล้วยังเมื่อ transition ตีมวยสันGenjuri transition okay transition 1 on Genjuri 31st donor contribute $10,000 without restriction for the operation of home for you okay ទាំងអស់គ្នាមើលណាមើលនៅក្នុង slide ទាំងអស់គ្នាបានន័យថាយ៉ាងម៉េចត្រង់ចំណុចនឹងនៅថ្ងៃទី31ខែមករា Home for You គាត់ទទួលបានការបរិច្ចាគជាទឹកប្រាក់ប្រមាណទាំងអស់គ្នានេះ Home for You គាត់ទទួលបានការបរិច្ចាយើងមើលពាក្យបច្ចេកទេសដែរអ្នកគ្រូ highlight ពណ៌លឿងហ្នឹងណាគឺទទួលបានការបរិច្ចា $10,000 without ហ្នឹងបានន័យថាដោយមិនមានលក្ខខណ្ឌអញ្ចឹងទឹកប្រាក់$10,000ដែល Home for You ទទួលបានហ្នឹងបានន័យថាគាត់អត់មានលក្ខខណ្ឌនៅក្នុងការប្រើប្រាស់ទៅលើការចំណាយអីមួយទេយើងយកទៅចំណាយអីផ្សេងៗក៏បានដែរនៅក្នុងអង្គភាពឲ្យតែជាចំណាយនៅក្នុងប្រតិបត្តិការហ្នឹងឥឡូវយើងមើលយើងគិតទាំងអស់គ្នាមើលថានៅពេលដែលយើងចុះទិននិនុបវត្តឥឡូវនេះ Home for You យើងទទួលបានថវិកាជំនួយពីម្ចាស់ជំនួយមកជាខេសគឺ $10,000អញ្ចឹងបើសិនជាអូនជាអ្នកចុះបញ្ជីឬជាគណនេយ្យករតើយើងគិតថានៅក្នុងហ្នឹងមានប្រតិបត្តិការអីខ្លះកើតឡើងអញ្ចឹងនៅពេលដែលគេឲ្យប្រាក់របស់យើងច្បាស់ជាខេរបស់យើងកើនហើយមិនអញ្ចឹងហ៎បើសិនជាគេបង្វល់តាមតារាគីច្បាស់ជាខេរអីមិនមែនកើនអញ្ចឹងប្រតិបត្តិការហ្នឹងមួយទៀតជាអីមួយទៀតច្បាស់ជាអីគេអូខេជាចំណូលព្រោះយើងទទួលបានការបរិច្ចាគពីគេមកអញ្ចឹងយើងសូមមើលទិន្នានុប្បវត្តិប្រចាំថ្ងៃនៅលើ slide របស់យើងទាំងអស់គ្នានេះអញ្ចឹងនៅក្នុងការរៀបចំទិន្នានុប្បវត្តិប្រចាំថ្ងៃយើងដឹងហើយទម្រង់របស់វាគឺត្រូវមាន debit មាន account name ឬក៏ account title នៅក្នុងហ្នឹងមួយទៀតគឺ debit ហើយនិង credit អញ្ចឹងកត្តាសំខាន់បំផុតអូនត្រូវវិភាគថានៅពេលដែលគេបានផ្ដល់សាច់ប្រាក់មកឲ្យយើងអញ្ចឹងអ្វីដែលកើនโอเคអញ្ចឹងអ្វីដែលកើននេះគឺ cash in bank ដែលនៅក្នុងនេះយើងអាចចុះពីគឺ checking account ឬមួយក៏ cash in bank ដោយសារការបង្វិលសាច់ប្រាក់ហ្នឹងគឺគេបង្វិលឲ្យយើងតាមយកបញ្ចូលតាមរយៈសាច់នៅក្នុងធនាគារអញ្ចឹងអ្វីដែលងាយស្រួលទាំងអស់គ្នាអាចប្រើ cash in bank ក៏បានដែរបានន័យថាសាច់ប្រាក់របស់យើងគឺកើនឡើងអញ្ចឹងសាច់ប្រាក់របស់យើងកើនឡើងនៅខាង debit ហ្មងគឺ10,000ព្រោះគេបង្វិលលុយមកឲ្យយើងទៅហ៎មួយទៀតប្រតិបត្តិការហ្នឹងវាជាប្រតិបត្តិការអីវាជាប្រតិបត្តិការចំណូលអញ្ចឹងពាក្យបច្ចេកទេសនៅក្នុងនេះចំណូលគឺ contributionការទទួលបានពីការបរិច្ចាគទាំងអស់គ្នាចាំកន្លែងហ្នឹងណា revenue contribution គឺ10,000អញ្ចឹងយើងមើលប្រតិបត្តិការប្រចាំថ្ងៃ2ហ្នឹងស្មើគ្នាខាង debit 10,000ខាង credit គឺ10,000អញ្ចឹងស្មើគ្នាអញ្ចឹងចាំណានៅពេលដែលយើងទទួលបានការបរិច្ចាគដោយគ្មានលក្ខខណ្ឌហើយទឹកប្រាក់របស់យើងចូលតាមរយៈធនាគារគឺមានកណៈ2ដែលកើតឡើងទី1គឺ K in bank កើតឡើងទី2បើវាជា revenue គឺតាក់ទងជាមួយនឹង contribution អញ្ចឹងយើងមើល transition 2ទាំងអស់គ្នា transition 2នេះគឺចូលដល់ February នៅក្នុងខែ2ណាទាំងអស់គ្នា transition 2 on February 1 home for you rent office space អញ្ចឹងបានន័យថានៅថ្ងៃទី1ខែមករា home for you គាត់ទទួលបានសំដៅគាត់បានចំណាយទៅលើការជួលអគារនេះវាបច្ចេកទេសដែលអ្នកគ្រូដាក់នៅក្នុងនេះគឺ rent office space បានថាគាត់ជួលអគារមួយកន្លែង a site is written for $2,000 this cover a one time security deposit of $1,000 plus the February office rent $1,000នៅក្នុងនេះអ្នកគ្រូចង់ពន្យល់មុននឹងយើងចុះទៅនានវត្តអញ្ចឹងបងប្អូនអាចមើលទៅខាងក្រាខៀនអ្នកគ្រូនឹងពន្យល់ចា៎អូខេអញ្ចឹងអ្នកគ្រូពន្យល់ឡើងឧទាហរណ៍កន្លែងនេះឧទាហរណ៍ថាអ្នកគ្រូឧទាហរណ៍ថាបែងនេះគឺធនាគារអញ្ចឹង Home for You គាត់បើកគណនីមួយនៅក្នុងធនាគារអញ្ចឹងគ្រប់សាច់ប្រាក់ទាំងអស់គ្រប់ចំណូលទាំងអស់គឺត្រូវតែបង្វិលចូលទៅក្នុងគណនីរបស់ Home for You ប៉ុន្តែនៅថ្ងៃមួយហ្នឹងគណនីរបស់យើងបានទៅដកសាច់ប្រាក់ប៉ុន្មាននៅក្នុងនេះយើងមើលឧទាហរណ៍ឥឡូវអូនមើលឧទាហរណ៍កលេចមើល slide ម្ដងទៀតដើម្បីឲ្យយល់ទាំងអស់គ្នាសិនណាកលេចមើល slide បានន័យថា
นคลองไงมวยคายปีนั่งโฮมโฟยูกดบานชูลักเกียมากระไหลป้ายอักเกียนั่งตะไหลในการชูจะไหนเอามาเอานี่นี่เรนเนี่ยเอาฟิเรนจำไงในการชูอักเกียเอามาเอามาป้อนดอลลาร์ให้มาป้อนดอลลาร์เทียบกดโยต์ดันคลองกันเนี่ยในมวยเกี่ยวท่า security deposit จังมันในทางในทางไงตีมวยนั่งกดจะเซจไซจีไซเจนหมานตะลุยจังในทางไงตีมวยนั่งไซเด็กกดจะเซจเจนคือตึงออกในมือมาสไลด์มาในเจนปีป้อนดอลลาร์ปั้นไต้มวยป้อนดอลลาร์เมื่อเปรียบใจกันเต้เนี่ยก็เยอะตัดดันนักน้อง security deposit มาป้อนดอลลาร์คือเยอะตัดดันนักน้องกระเด็นในมวยฮาท้า security deposit จุ่มไนมวยป้อนดอลลาร์ที่คือเถื่อเยอะเติมจุ่มไนในการชั่วละกี้ในขนมกำลังขายขายปีหนึ่งฉันยังมาอุติฮาท้าเลยดิยังใส่ใจใหญ่ตั้งประได้เจนปีกระเด็นในทงบอฮอมโฟยูจุ่มนวลหมาตกรอบนี้จุ่มนวลปีป้อนดอลลาร์ปั้นไต้มวยป้อนดอลลาร์เยอะเติมเอ้มวยป้อนดอลลาร์เยอะเติมเอ้เจนปีโฮมโฟยูปีปอนปันตายังโยตัวจูหลักกี้เรนิสปันมานอกนี้เรนิสปันคือมวยปอนประตูเตี้ยมาปอนแต่ละเตี้ยก็ยังโยตัดดันนกนงกันในมุ้ยกีฮาวทา security deposit มาปอนแต่ละจังแต่ก็คือเมื่อปฏิบัติการนั่งจำนายจำนายประมาณ security deposit คือเจียประเภทกันในมุ้ยยังไหมเนี่ยคู่ประโยชน์ก็หลายนั่งสั้นนำไปเอายุลเอายุลท่าไอ้เกี่ยว security deposit security deposit คือชื่อประเภทขณะในมุ้ยเด็กเก็บบังการล้างสำหรับตกใส่ประตะเลือกการจำนายมุ้ยจำนวนได้ชื่อจำนายเทได้ยังดังบุญหรือมุ้ยก็ชื่อจำนายได้ยังชื่อบรรทอนตัวก็ขณะดังไอ้นกนกกาดอกใส่ประปีปีตะเนกี้บันไดท่ายังไอ้ตะดอกเพลียมจองบานเพลียมตะดอกเพลียมบานนี่บ้านสั้นจีนนกนกกับเพียบยังเถื่อการสัญญายังเถื่อการสร้างจีใส่เซ็งเซ็งตบยังไอ้ตะดอกใส่ประบานจังขณะนี้ก็กดดอกใส่ประจนมาปีปอนนี่ก็เถื่อมีไอ้กระซ่าตะดอกปีตะเนกี้มาป้อนคือด้านนกนกขณะนี้ security deposit ขณะนี้ security deposit นั่นคือโอนไอ้ดอกใส่ประบานได้มันจำบัตรยศใส่ตะดอกปีขณะนี้ทอมเอบันไดท่าอุติฮอท่าแล้วเนี่ยคืออุติฮอท่านกนกตนี้เกียร์นั่งยังมีบาร์ขณะในมวยเทียดได้ฮาวทาขณะใน security deposit เจอขณะในโต๊ะเช่นปีขณะในถงเช่นบาร์ซันจีโอนมาวันลอยมาป้อนดอลลาร์โจขณะใน security deposit นี่ฮายโอนมันจำบัตรจะสนาสมไซจะไม่ดอกลอยเตี๋ยเตอุติฮอทามีนจุ่มไหนการแรงเพลียมเพลียมโอนอายโยลอยนั่งโยเตอร์จุ่มไหนแต่มาดองให้ยังทัวร์การเรียกมากันอ๋องอ๋องเพียบเช่นเพียมีนเพียบเงยสรุปนกน้องจุ่มไหนนะได้ละขณะบรรทอนให้เชื่อดอกราคาจำบัตรได้แก่ดันนกน้อง security deposit ได้แก่ฮาวทาขณะในบางยังใหญ่ปีเปียพิซซ่าขมายังยังอาจจะโกงบ่แต่ยังอาจบ่ทางขณะในสวัสดิ์เพียบแต่ยังยังเมาดำไปเดี๋ยวซาลอยตกตะเลือกการจำหน่ายเซ็งเซ็งได้จับบัตรยังมาในทางนักนองปฏิบัติการที่ปีนี้การจำหน่ายบ่โอนคือจำหน่ายแต่มาป้อนดอลลาร์ตะเลือกแรนด์อีสปันนี่เต้นะจำหน่ายขณะใน security deposit นี้เบี้ยเหมือนตอนที่จำหน่ายเต้ก่อนในยังโยนลอยยังตกนักนองหนึ่งให้ขณะใน security deposit นี้บ่ยังกดร้าคือเบี้ยทัดนักนองอาศัตแต่จำตรงนี้นะคือเชื่อสัตว์อะไรยังโจยังไม่อะไรยังดังอ่ะแค่ยังทอยแมนแค่แบงยังทอยปีปอน security deposit การล้างมาปอน rent expense บ่อยยังจุ่มไหนคือการล้างมุ้ยไม่ปอนอะไรยังเมื่อมาจุ่มไหลนกนงสไลด์บ่อยยังตาจุ่มไหลนั่งทำตราออดโดยยังโจได้ออดนะนี่จังมีเดทมีอัคเคาท์เนมมีเดบิตแอนด์เครดิตจังนึกน้องทั้งไงนั่งโอนเมื่อต่างออกนี่มาว์ security deposit นี่นี่นี่โอเค security deposit คือทัดนึกน้องอัศจจังนึกน้องนั่งต่างออกนี่เมื่อมาว์ในขู่ด่านนึกน้องนั่งเวียการล้างแมนเมื่อสไลด์เมื่อสันเมื่อสไลด์สันมาว์วิการล้างแมนจังนึกน้อง security deposit คือเวียการล้างมุ้ยปอนจุ่มนายยังการล้างแมนrent expense การล้างคือมุ้ย pound cash บ่อยเยอะยังไอ้ดัช cash and bank บ่อยยังทอยแมนปี pound smart นี้ต่างออกนี้ยังยังโบคางเดบิตมาปี pound คางเครดิตยังปี pound อะไรยังเกล็ดมาเมื่อเลือกดัชเคนได้กูไปยลยังยลเล่นไปได้กูไปยลปีปรับการบุญน้องเลือกดัชเคนนี้ถ้ายังเปรียบเทียบจมูกสไลด์บ่อยเยอะมากยังหนึ่งยลเล่นะจึงมีได้ชิงเอาไอซูในกูนัดตั้งจุดหนึ่งโอเคจังยังโจตะเลื้อปฏิบัติการติใบเทรนเซชันติใบส่งเบอร์มาสไลด์ถึงออกนิ้วแมวเทรนเซชัน3 from February to $400 site is written to the utility as a one time security deposit for electric and heat serviceโอเคจังยังอัตวันมือจุ่มไหลนะเมื่อการประโยชน์บ้านในครูสันเมื่อการประโยชน์บ้านในครูสันแล้วตีหัวท่าแล้วยังมือมาดองเตียนจังเนี่ยในทั้งไงตีปีใครเมกะร้านหนึ่ง
กดบ้านจะเซไซเชนจะดอกลอยแมนกดจะเซไซจะดอกลอยจุ่มนวลบูนรอยดอลลาร์ให้บูนรอยดอลลาร์นั่งเยอะตั้งแน่บูนรอยดอลลาร์นั่งนี่ไซอีไรท์ทันจูดยูทิลิตี้แอสเออร์วันไทม์ตึกประบูนรอยดอลลาร์นี่คือเยอะหมดดันนกนงกันแน่ในมุ้ยได้ฮาวทาโดยทั้งเลือดบังเหม็นคือกันแน่ในเซคิวริตี้ดีโพซิตนี้สำหรับจุ่มไหนกันเลยไอ้ถึงออกนี่ถึงออกนี่เมื่อเปลี่ยนใจกิตเต้ได้ในขู่ดันเนี่ยutility จุดไหนแต่ละไอเก๋เปียบใจกันแต่ยังทุลอบเรียน utility ก็ยังก็แต่ละการจุดไหนตึกเพลิงมันเช่นไงมี electricity and health service หรือก็ water จุดไหนตึกเพลิงยังเปียบใจกันแต่คือ utility เช่นยังมันจุดไหนตึกเพลิงนั้นในขนมไงไงปีนั้นนั่นเต้ยังขอนาเตรียมโยโลยบุญรวยนี้ตัดด่านในขนมกันแน่ใน security deposit ดำไปจุดไหนตึกเพลิงเช่นตึกอ๊อกนี้เกิดเมื่อไหร่ในปีหนึ่งยังไหมยังตัดดอกลอยบุญหน่อยเจนปีกันในใบยังเจนแค่ใบยังไหมไหนแค่สมาชิกทอยเธอแค่ใบยังสมาชิกทอยให้ยังดักตั้งขนมกันในไอ้เก๋ security deposit เจนสมาชิกกันใน security deposit นี่กลางในมันเจนไงเจนยังเมื่อนี่เมื่อมาขอมนะเมื่อมาสลายใบยังกันกล้ามเนี่ยกูจะต้นเนื้อนุบวัดเจนนักขนมนั้นยังเมื่อตัวอักเนี้ยนักเป็นนั้นกันใน security deposit กลางแมนนักน้องนั่งกันแน่ใน security deposit คือการจำนวนบุญรอยจำนายแค่เอ็นแบงยังทอยเย่ปุ๋ยยังดอกลอยเชิงชั้นการนายยังดอกลอยเชิงชั้นอ่ะแค่เอ็นแบงแบบยังคือทอยเย่ทอยหมาต่างคนนี้คือทอยบุญรอยชั้นสมัยยังเบอร์การชกต้นเนียนบวกนั่งสมัติต่อเละเดบิตบุญรอยจำนายคางเครดิตคือบุญรอยกลายนี่ในขวดจำใบปุ๋ยโยนเลยกระเขียนเลยซาวีและขณะสมัยยังเกิดเงยสูรยลนะนักน้องเทรนเซ็นตีใบหนึ่งโอเคบอสันจีอัดมินไอชงงอลในขนมทรานเซสันติบัยรื้อมวยกับมินจงงอลไอซูในคู่ฉันยังปตอตือทรานเซสันติบุญโอเคสมมติถึงอันนี้ในขนมไข่เฟบยูรีเดอะได้ยังเมื่อนะทรานเซสัน4 on February 19 home for you receive contribution of $8,000 that the donor specify must be used for the purchase of furniture.แล้วในยังเมื่อนักน้องปฏิบัติการติบุญปฏิบัติการติบุญในทั้งไงติดับประบุญ home for you บ้านตัวตัวกะบริจาค contribution นั่นคือการโจรูบริจาควิเชียขณะในจุ่มโนลนะตัวตัวบ้านกาโจรูบริจาคตึกประมาณต่างคนนี้ตึกประได้ตัวตัวบ้านปีกาบริจาคคือประมาณใบปอนดอลลาร์ปัจจัยนักน้องตึกประบริจาคนั่นเหรอมีการปัจจัยใหม่สำหรับตัวใหญ่เกณฑ์ specify ก็ปัจจัยสำหรับตัวใหญ่เกณฑ์ purchase of furniture คือสำหรับติ้งเครื่องสังหารสังหารมจังดอนเนอร์บริจาคผมใบป้อนคือสำหรับติ้งเครื่องสังหารมมีเลขาได้ตัวอักษรอะไรนั้นมีเลขาเนี่ยตึกประได้เนี่ยต้องเตรียมตัวมาบ้านผมใบป้อนนี่คือประบ้านแต่เลือแต่การติ้งเครื่องสังหารมเตะยังไม่เตี้ย The contribution is deposited into money market account จังเกณฑ์นั่งบังวันลุยใบยื่นตามขณะใน money market account นี่คือจีบประเภทขณะในบัคเกตเตะนะโอเคจังเมื่อไงติดดับปมบุญยังเจ้าไอเกงไงติดดับปมบุญยังสมัยเกิดเมื่อยังเชียนเนี่ยจบบัญชียังตัวตัวแค่ปีเก่ปมใบปอนจังมาจิตแค่การล้างไงมันจังไงนี่ยังเมื่อเนี่ยโอเคคัดมาจิตแค่เหมือนยังการล้างไอผู้ยังตัวบานเตะต้องจมวยนั่งแค่ปีกาบอยจับบอกเกย์ม้าปั้นไตเอาไว้ในการล้างตีจะบัญชีรีบันยูไว้ contribution ในนี่เอาเมื่อเปรียบใจกันเต้นในขังเลิศเนี่ย contribution จะต้องจมวยดังรีรีบันยูจังเนื้อประบัติการแบบนี้บ้านในไทยยังตัวลอยไปเกสมีอาการติงเครื่องสังหารมปัจจัยยังเอาตัวติงนี่นะในครองประบัติการนั่งกับเอาจะลำบ้านในไทยเนื้อเป็ดยังตัวสั่งพระคือยังจ่อแค่เอ็นแบงการล้างกว่าใบป้อนประตัวมาเตี้ย revenue contribution คือกว่าใบป้อนให้เด็กอ๊อกนี่เมื่อมาอัศว์กันดาเนี่ย term for realisticในครูปัจเจกหลายนั่งขอได้จังปัจเจกท่าถ้ามีการปั่มใบปอนนี่คือยื่นยกสำหรับตัวเลือกกันจบไอเก๋คือใน temporary โอเค sorry temporary restricted มาได้ทาวีโจตัวขนมกาบอริจ่าได้เมียนเละเละคันไหนในขนมนั้นโอเคเมียนไอชงอจำยื่นสูตรเตี๋ยแล้วยื่นปตอตัวเทรนเซชันตีประมาณตีบุ้นโอเคตีแปมสมอเทรนเซชันตีแปมTransition ที่ปั๊มในขนมไข่เฟบยูรีเดอะได้ในขนมไข่ปีแต่ก็คือเนี่ย The electricity and heating invoice has not arrived. It is estimated that the amount for February usage was $350. Okay. จังในขนมประบัติการที่ปั๊มจุดไหนตึกเพลิง electricity and heating
invoice has not received บ้านในท่าวิกายบัตรตึกเพลิงอัตโนมันตัดตัวเต้นักนองนั่งเก็บเจ้าท่าวิกายบัตรตึกเพลิงคืออัตโนมันตัดตัวหน่อยเต้ปั้นไต้คือในช่วงการ estimate ตัวเลือกการปรับตึกเพลิงนักนองแค่ปีอ๋อหมาหนักนี้เนี่ยยัง estimate นะ February you say was ยังช่วงการปันสมันตัวเลือกการจำนายตึกเพลิงนักนองแค่ปีคืออ๋อ $350จังเม้นชงเลยในครูวิกายบัตรตึกเพลิงอัตโนมัติตัวบานเตะหากได้ยังเชื่อคะแนนในก็จะมายังทัวการ estimate ตัวเลยวิกายบัตรตึกเพลิงจังในครูนักกู้รูปเจ้าในตรังฉันนั้นนั่นเลยกราคินเอาไปประโยชน์ปีเยอะหน่อยบานจะบ้านเราคนนั้นปฏิบัติการหนึ่งนะในครูนั้นจับรามประโยชน์ในต่างอันนี้ปีปฏิบัติการหนึ่งนะต่างอันนี้จังในครูกู้รูปอุติหอนะในครูกู้รูปอุติหอโอเคตรังเองในครูอุติหอท่าไงตีมาเพย์ผมไว้ใครนี่คือใครกุมเพะใครกุมเพะยังดันยังไงตีมาเพย์ใบแคปปี้มันจะไง February ถังนี่คือโอเคแคปปี้แคปใบแคปใบยังดันยังไงตีสามมวยปีหรือใบนี่ดั่งนางไอแคปปี้หนึ่งแคปใบแล้วยังมือมาปลดบัตรกายยังหลังเวงแต่งอ๊อกเนี้ยยังมือมาปลดบัตรกายแบบยังสั้นมุ่งหนึ่งในครูที่ฮอโอเคมือมาสไลด์แต่งอ๊อกเนี้ยมาบ้านในทางนกนองคายปีนั่งเนี่ยอ้นอัตวนตัวบ้านวิกายบัตรตึกเพลิงเต้ปันใต้อ้นทั่วการปันสมานจุดหมายตึกเพลิงใบเอ๋ยหาจังในครูกูรูปนะในครูกูรูปปฏิหอทางนี่จงคายยังทั่วการปันสมานจังมีนสมรู้มวยสัวทางในครูให้ได้ไว้บ้านจะยังจำบัตรทั่วการปันสมานตะเลยจุดหมายตึกเพลิงอ๋อดังไงจำนายตะเพลิงคือยังปราประนกนงไข่แหมนนกนงอติหอจำนายตะเพลิงคือยังปราประนกนงไข่ปีจึงจิตทอมอันใดเจียสไลจึงออกในปราตะเพลิงปราไข่ปีจงไข่ปีบานวิกายบัดอัดเจียสไลยังอัดบานเตะวิอาทะเลาะดองไงตีแหมนเนี่ยคืออติหอท่าแล้วอาทะเลาะตะดองไงตีดับปรำดับปรำไข่ใบเรื่องมวยก็อาจจะรอจงแท้บานยังบานวิกายบัดปั้นไตเนี่ยคือบอลตอนบานวิกายบัดพ้องยังบัดจีไว้อ้นถือจำนึกน้องกาบัดบัญชีคือยังถือจุ่มไหนคานะคือยังถือตะบัดบัญชีคานุยังอันอายเลิกจุ่มไหนตะเพลิงนึกน้องคายปีนี้โยเตอร์จุ่มไหนตะเพลิงสำหรับคายใบบานนี่ยังอุติหอท่าเลยเนี่ยยังถือตะเพลิงสำหรับคายปีอ้นถือตะบัดจุ่มไหนตะเพลิงนึกน้องคายปีนี่นึกน้องคายปีจงคายปียังอีสิเมตรท่าอ้อมหมันอ้อใบหอยห้าสิบดอลลาร์เนี่ยครูยังเจ้าต้นเนี่ยนึกบวชประจำไงไหมโอเคยังเจ้าอย่างไรยังทุกอย่างเป็นมนต์ม้าไปชั่นน้ำตีมือดาชั่นน้ำตีเปียหรือชั่นน้ำตีใบยังยังเจ้าตันเนื้อนุบบวชอย่างไรใบยังอัตโนมัติไอ้ต่างอ่ะใต้ยังปานสมานนะอะไรในครูตีหอทางต่างอ่ะคณิตได้เรียนประเภทกันในมือได้ยังหาทางอักรูอิสปันเนกับบังโกจุ่มไหนอักรูอิสปันยังปอบแผลทางบังโกจุ่มไหนปันใต้นกนองนั่งวีเชียกันในบ่มนอลหากได้ชีบ่มนอลผู้เผอยังเผอตะเพลิงก็จะแป้งตาเอ๋ตั้งปีไงตีมวยเราดองไงตีพีมาพีใบคายปีก็ยังเผอตะเพลิงก็จะแป้งจังนกนองนั่งการนายังปันสมานตะเลยจุ่มไหนต่างอ๊อกเนี้ยไอตัวตู้สกอจำนายบานตู้ลุยอัตตอนเจนกระดาวตู้แค่อัตตอนเจนกระดาวจังไกลนั่งมาในทายยังตัวตู้สกอจำนายตะเพลิงไงจังไงยูทีเลทีเอ็กซ์ปันมาต่างอ๊อกเนี้ยยังจำนายโอเคมาหน่อยใบหอยหาปันได้ต่างอ๊อกเนี้ยเจนแค่หนึ่งยังอัตโนมัติการบัตรเต้ยังเช่นเคนหรือออเต้ดูจีกันเนี่ยในมือได้ในครูใหญ่ท่ากาบังโกตะเลยจมนายวิ่งเชียบบอมบอมนอลได้ยังหาวท่าอักครูเอ็กซ์ปันมีในจามไหมกันเนี่ยในอักครูเอ็กซ์ปันนี่ยังการนายังปันสมานตะเลยจมนายตะเพลิงยังอัตโนมัติบังเลยยังยังโจกันเนี่ยในคือยังตะตู้สกอจมนายนะผู้ยังยังมาบัตรจีเย่ยังตะตู้สกอจมนายยูทิลิตี้เอ็กซ์ปันใบหอยฮะบ่มนอลบ่เยิ้งอะครูอิสปันนั่งเชื่อบ่มนอลคืออะครูอิสปันคือ350ดอลลาร์จังโจแบบนั้นนั่นเราไปได้ยิ้งตัดตู้สกอร์จำนายจำนายตึกเพลิงชอบบอสันจริงไงนะได้ยิ้งยืนลุยตัดบอลเธอมาเยอะอันนั้นจำยิ้งเมื่อปลดบัตรกาขอยเตียนนะวิมีนเด็กน้องปลดบัตรกากันขอยเตียนจังสมเออร์ตึกอักเนี่ยมั้งนี่ยิ้งแกมาเมื่อเราสไลด์เองแต่ยิ้งเมื่อสไลด์ก่อนที่ตายยิ้งโจถืออัดนกน้องสไลด์กีดาทำไม electric head and water expand โดยขี้ต่างอ๊อกนี้นะกีขวานสมรายเป็นเจ้าท้าจมไหนตึกเพลิงจึงยึงไอ้เผอเปลี่ยนใจกันเต้ utility expand กับบ้านไหนนกน้องนั้นยึงสรุปรวมได้มาดองจึงยึงโจ utility expand หรือก็ electricity head and water expand จะนู่นแหมคือยึงตัวตู้สกอร์จมไหนคือใบหอยฮะอักรู expand ใบยึงคือผมเรายึงการล้างแหมแต่ต่างอ๊อกนี้คือใบหอยฮะได้โอเค
จังมีนกลายนักงอจมพูปฏิบัติการนั่งอาสูนิคูนะนี่คือจีปฏิบัติการมวยเดียเปียปอนจมวยนั่งการจมนายตลอดตึกเพลิงได้เยอะอัดตอนตัวบ้านวิกัยบัติจังต้องการให้อาเมื่อมาสไลด์ปีเอาไว้เดินคู่กูนี่ดำไปอาดังปีปฏิบัติการหรือก็ transition บ่าวเบียโอเคต้องจังยังชอบปฏิบัติการตีพรำยังเมื่อปฏิบัติการตีประมวยต้องการให้ซึ่งเมื่อสไลด์ต้องการให้มาปฏิบัติการที่ผมมุ้ยคือโจลขนมไข่หมาในตึกอ๊อกนี้คือ match transition โจลขนมไข่ใบนะโอเคเสมอ match thirty home for you pay the match rent $1,000 โอเคมึงมุ้ยนะ home for you also pay the February utility which were equal to the estimated amount $350 home for you estimate that match utilities will be $300 ตังอ๊อกนี่มือปฏิบัติการสมัยปฏิบัติการตีประมุ่ยเฉินนะอายประมาณปฏิบัติการการล้างหมาตังอ๊อกนี้การไอตีมุ้ยคือ home for you one pet the match rent ตีมุ้ยคือกวาดบ้านจุ่มไหนการจูหลักกี่อ๊อกหมาสมัยใครเบย์คืออ๊อกมาปอนปฏิบัติการมุ้ยนะจุ่มไหนการจูหลักกี่อ๊อกมาปอนปฏิบัติการตีปี home for you also pet นะ home for you one จุ่มไหนแต่เลอะตึกเพลิงการได้ยึด estimateนี่นักนงการปราประได้ตึกประใบอ่อยหาบันในทางเลยจงคายนังไงตีมาพยปมนังไงตีซ้ำซับสุรีคือเยื่อบันตัวตัวไปกับตึกเพลิงคายปีอ่ะอันนี้ชัวปีมลเมาเนาะจังยังถือยกเลยตะบังสมัยไปกับตึกเพลิงนักนงคายคายปีหนึ่งชีพปฏิบัติการมวยมวยเตี้ยมวยเตี้ยยังมาปฏิบัติการมวยเตี้ยคือคายใบนั่งคือยังโดนไงตีซ้ำซับนั่งยังถือการ estimate บัตรจีจังยังอิสติเมตต์แต่เลอร์ยูทิลิตี้นั่งหมาติดนั่งกะล้างใบใบย่อยติดจังนักน้องนั่งวีมินปฏิบัติการใบแล้วใบย่อยปีปฏิบัติการใบนั่งปฏิบัติการตีมวยคืออ่อนมินปัญหาเปะป้อนมวยจมไหนคือองค์เจ้าจมไหนแต่มาดองบ้านในฮาการนายังจมไหนเรนอิสปันกะล้างให้แค่ใบยังถอยจบเอาไว้ได้ในอังเนตรสมกสมานคือโจนักน้องเนี่ยปฏิบัติการตีปีให้นั่งปฏิบัติการตีใบแล้วส้มเงี้ยมาเมื่อในครูประโยชน์ต่างอังเนียนะส่งเงียบมาเมื่อกระเขียนโอเคไงแซมซับต่อจบจมวยนั่งปรับบัตรการมนนะต่างอักนี้ยังต่างอักนี้เมื่อทางเนื่องไงตีมาไพ่ปมใบคายปีนี้ปีมดยังอิสติเมตต์ตลอดการจมไหลตะเพลิงในขนมคายปีอ่อมันใบใหญ่ฮะอากรูอิสปันใบยังเชี่ยวบอมดอลคือใบใหญ่ฮะอะไรนี่หมกดอลจงคายหมกดอลจงคายใบหมกดอลจงคายใบคือถึงออกนี่ตัวบ้านวิกายบัตรตะเพลิงไงให้ถึงออกนี่โยวิกายบัตรตะเพลิงคายปีนั่งได้ในครูปิจไงปีนั่งยกลอยตะบองให้การปานสมานคือโดนจมูกในวิกายบัตรตะเพลิงไหนบ้านในไทยยังปานสมานออกใบใหญ่ฮะวิกายบัตรตะเพลิงออกใบใหญ่ฮะได้สมานคืนจังโอนเพื่อการกายดำเราอย่างไม่ในขนมปรับบัตรการนั่งยังกายดำเราอย่างไม่นี่ยังยกปรับบัตรการนี่จะกายดำเราอีกนะต้องเอาคะแนนโอเค sorry ยังยกปรับบัตรการนี่จะกายดำเราอะไรยังกายดำเราอีกไหมสมมติต้องเอาคะแนนไหมโอติห์อะไรนี่ยังยกลอยตะบองอ่ะยังบ้านวิกายบัตรมาปีมดยังอิสิเมทับใบใหญ่ห่าอ่ะแล้วยังบ้านวิกายบัตรมาใบใหญ่ห่าโดยขี้นี่ยังขยมถือยกเลยตะบองการนั้นยังยืมเลยตะบองจะมาจิกแค่ทอยมันจะไงแค่ทอยหมาหนึ่งอันนี้โอเคจะมาจิกแค่ทอยใบใหญ่ห่านี่แค่ไปยังทอยใบใหญ่ห่ามาแค่ทอยให้นี่การปีไงตีมาพายใบจงไงตีมาพายใบยังบัญชียังจบบ่มนอลกันอ่ะแล้วนี่การนั้นยังเลยยังยืมตะบองบ่มนอลยังทอยอ่ะบ่มนอลตึกเลิกยังทอยนะยังเช่นแค่ทอยบ่มนอลยังกับทอยยังอัดกรุ๊ปอีสปอนมายังทอยทอยแมนใบอ้อยหาสับนี่คือการกายดำเรื่องในเปเดอโอนโยเลยตึกบองตึกเพลิงโดยที่นี่นักนงโปรฟิตได้นังนันโปรฟิตอัดข้อคนนี้นักนงการจุ่มไหนตึกเพลิงคือยังถือทุกการกายดำเรื่องโดยที่นี่นักนงหนึ่งนี่คือจับปฏิบัติการนะจับปฏิบัติการสุรียังเมื่อตัวอักเนี่ยมาเลือกสไลด์ยังจับปฏิบัติการตีปีเตะตรงจมูกหนังกายยืดเลยตัวบังตึกเพลิงเดี๋ยวยังบานปลาหนุ่มขนมคายหนุ่มขนมคายแมนหนุ่มขนมคายปีนะโอเคจับมาปฏิบัติการตีใบเปะป้อนจมูกหนังกาปั้นสแมนตัวเลือกจมไหนตึกเพลิงหนุ่มขนมคายใบ
สูตีได้ในกูให้ไอ้จำมาจุ่มปันสมานยังพวกกาปันสมานปีโปรทานนกนงไข่ใบนั่นคือยังถือพวกกาบัดบัญชีจังรัวจุ่มไหนต่างอ้อได้กาบีนกนงไข่ใบคือยังถือแต่พวกกาบัดบัญชีอย่างจังสมเด็จในกูไปโยบรองเทศนกนงนั่งในใบชอบจุ่มบุญนกไข่ใบนกนงไข่ใบนกนงไข่ใบยังยังกับตอนตัวบ้านวิกายอย่างบัตเต้ no envoy โอเคยังเพื่อการปันสมานฮะจุ่มไหนตึกเลื่อนนกนงไข่ใบออกมาเราตีหอยยังคืออ่อใบหอยยังนกนงการปันสมานต่างกันนี้คือยังจมไปอยู่ในนกนงการปันสมานยังตัวตู้สกอจุ่มไหนปันไตเคยยังตอนเจนเตวิทย์ทัดนกนงเชี่ยกันในบอมบอมดอลยังจะกดนกนี้เดินได้อัดข้อนี้เต้นนะยังในครูตีหอยทายูทีลิทีเอ็กซ์ปันมาต่างกันนี้ยูทีลิทีเอ็กซ์ปันมาโอเคยูทีลิทีเอ็กซ์ปันคือbây rồi khai chân nữ nữ tê vi chia bấm bấm nồi acru expan cứ ok bây rồi chân dương châu đôi khi nia nó không nâng đài nè ok châu đôi khi nia ca pi ngay tên mà phay bảy đài chân đam bay nghe xuống ông mơ mơ chụp lại từ ngọc này máu nghiện mơ nó không sai ta dương châu ở thử ọt ok sơ mơ nó không sai nè ทีมวยคือยังโชว์ไอเก๋เรนเอ็กซ์เอ็กซ์ปันมันมาปอนเคนแบงทอยมันจะไงการนายยังยืดดอกจุ่มไหนบ้านในเทเคนแบงทอยใหญ่ประตูมาเตี้ยนี่ในครูไปโยนมาเยอะนับไปแต่ยังยืดเลยตะบอมบ่มนอลบ่มนอลทอยเคนแบงยังทอยทอยจบบ่มนอลทอยจบมันแต่ก่อนนี้ใบใหญ่ฮะเคนแบงยังทอยจบใบใหญ่ฮะประตูมาเตี้ยคือประตูการจงกล้าวยังปันสมานแต่เลยจุ่มไหนตะเลิงทองไข่ใบจังยืดที่เอ็กซ์ปันทอยมันใบร้อยอักรุยสปันบอมน้อยคือการล้างใบใบเลยโอเคจังเนี่ยครูส่งประหารมาลองเตี้ยเตะต้องมวยเนี่ยครูไปโยนเลือดดักเฮียนนะโอเคแต่อันนี้ถ้าโนตกเตะต้องจมวยนังกาได้เนี่ยครูกูรูปเนื้อเลือดดักเฮียนนี่ดำใบเงยโยนลำปีโปรเซบาวิ้งจับปีคายปีเราดอกคายใบจังแต่อันนี้ถ้ากอดกันไหลนังตกดำใบเงยสู้นกนงกาได้ยังเจนจะทัวกาตื้อยังอายโยปีโปรเซนั่งดำใบมีเพียบเงยสู้นกนงกากอดแตรโอเคมีไอ้งอลายสูนี่ครูไปต่อติดนะยังต่อเนี่ยยังจับรามเนื้อขนมเทรนซิชันเซ็ตแล้วยังจับรามเนื้อขนมติดสันมวยเทียดคือเตะตรงฉีบวยนั่งปฏิบัติการที่ปรับปีที่ปฏิบัติการจงกล่าวต่อโอเคจับรามมาเทรนซิชันแล้วยังเมื่อเนื้อขนมปฏิบัติการที่ปรับปีเนื้อขนมไข่ใบมา certified home for you pet $8,300 to purchase furniture. Okay, ยังไม่เว้นจะไรหนึ่ง using the restricted donation of $8,000. Sorry. จังยังเมื่อท่านในขนมประบาดกาตีปรำปีค่ายใบไงที่สามวยนั่ง home for you บ้านจุ่มไหนตะเลือกการติ้งเครื่องสังหารมอ้อมันบ้านจุ่มไหนตะเลือกการติ้งเครื่องสังหารมอ้อปรำใบปอนใบรอยแต่ทวิการุบานดอกเชนปีทวิการจุ่มนุ้ยทอมโพเรลีคือผมใบปอนให้ได้เก็บไปเจาะถองหนึ่งโอเคแล้วสำหรับในครูประโยชน์นกนงหนึ่งโดยสารนกนงคายปีนกนงคายปีปรบัดกาขังเลอหมายเหม็นเก็บไปเจาะท่ามาจ้าจุ่มนุ้ยบานโจรวมบริจาคหมาหนึ่งอันนี้มาจ้าจุ่มนุ้ยบานโจรวมบริจาคเจตตึกประคือผมใบปอนนี้สำหรับการติ้งเครื่องสังหารมแล้วโอนบานดอกลอยเนี่ยผมใบปอนนี้ยังมาติ้งเครื่องสังหารมเครื่องสังหารมระบบเนี่ยต่างออกนี้วีทายดาวบอกว่าคือผมใบป้อนใบรอยสมตัวไปได้ยังตัดติ้งมาอ๋อจุดไหนได้ยังตัดติ้งนั้นวิมีนต่ำไหลคือผมใบป้อนใบรอยลอยใบเยอะคือมีผมใบป้อนโอ้มีชงอทายเจ้าในคือว่าใบรอยเตี้ยนี่ดอกปีนะก็หลายนั้นยังใบชงอเต้ใบรอยเตี้ยคืออังเพียบใบเยอะจีเนี่ยประกรุไทม์ดอกปีกจับอันเดอร์ทิเตอร์นะจึงยังก่อนอ่ะดังท่ายังติ้งวีไอคอลบ้านผมบ้านดำไหลคือผมใบป้อนใบร้อยแค่ใบยังคือทอยผมใบป้อนใบใบร้อยปัจจัยยังดอกเจนปีกจับทำพอร์ลีตามหมันยังดอกเจนปีคะแนนในทำพอร์ลีมากคือตาผมใบป้อนเต้ผูกเกจจนด้วยแต่ผมใบป้อนก็หลายนั้นยังจับหมันกูการปฏิบัติการนั่งยิงโชว์ให้มาโดนไงนกนงวิดีโอทีปีแล้วในครูประหารอย่างนี้แต่มาโดนปีจุ่มลายนะนี่มันย้อนติ้งเครื่องสังหารเฟอร์นิเจอร์มีน้ำลายหมันปมใบปอนใบรอยมันจังไงจังเฟอร์นิเจอร์บ้านไม้เนี่ยนกข้างเดบิทคือปมใบปอนใบรอยปนแต่ไว้แต่เจ๋ง
อาไว้ได้เจ๋งคือออนยูลุยตะติงตะก๊อดนอไปได้ออนยูลุยตะติงคือเคนแบงออนทอยเอ้ยทอยแมนក្នុងករណីនេះគឺខេនបែងយើងថយ 8,300 ដូចគ្នានៅក្នុងសំទៅនៅក្នុង Non Profit Organization យើងអាចចុះតាមកគូបានទេមានគ្នាយើងច្រើនដែល comment សួរអ្នកគ្រូនៅក្នុងនេះអ្នកគ្រូតើយើងអាចចុះតា2នឹងបានអត់សម្រាប់ Profit យើងអាចចុះ2នឹងបានប៉ុន្តែសម្រាប់ Non Profit ដោយសារកញ្ចប់ថវិកានេះគឺមានកញ្ចប់ថវិកាសម្រាប់ការទិញ furniture អញ្ចឹងយើងត្រូវចុះ2គូនៅពេលដែលយើងដក2កញ្ចប់ temporary ទៅទិញធ្វើឲ្យ temporary ថយឯងទាំងអស់គ្នានេះ temporary ថយគឺនៅខាង credit ហើយទៅកើនឯគេទៅកើន unrestricted ដោយអ្នកគ្រូបញ្ជាក់នៅក្នុងមេរៀនអញ្ចឹងបានន័យថាការណាណេតអាសិតមួយនេះវាថយវាត្រូវទៅកើននៅអាសិតមួយទៀតដែរអញ្ចឹង temporary ថយព្រោះយើងដកលុយយើងទៅទិញទៅកើន unrestricted អញ្ចឹងសម្រាប់ប្រតិបត្តិការរបស់យើងពីលេខ1រហូតដល់លេខ7មានប៉ុណ្ណឹងហើយនៅក្នុងហ្នឹងអ្វីដែលជាគោលដៅសំខាន់គឺអីគេនៅពេលដែលយើងចុះទិន្នានៅប្រវត្តិចប់គោលដៅសំខាន់របស់យើងគឺចង់រៀបចំរបាយការណ៍ position financial position